นะ อย่าไปจริงจังคักหลายเนาะ มีเงินแสนเงินล้านก็บ่มีความหมาย ถ้าร่างกายบ่แข็งแรง เพิ่นว่า โบราณเพิ่นว่านะ คันป่วยน่ะมันสิมีเงินกองทอหยังก็บ่ได้เหลียวเบิ่งล่ะ เพิ่นอยากเซา บ่แม่นอยากได้เงินเด้ตอน อยากเซา อยากหายนะ จำไว้นะ ผู้งามๆ ว่าซั่น คันป่วยมาว่าซั่น ก็ลองเบิ่งเด้อ เหลือแต่กระดูกนะ อีหลี บักหล่อๆ คือกันนะ เป็นคือกันหมด บัดสุดท้ายเฒ่าคือกันนะ จั่งว่าฟ้าวตายกัน ผู้ใดบ่อยากเฒ่า โอ้ย กูย้านกูเฒ่ากูตายดอกว่าซั่น คันตาย คันบ่ตายง่ายเฒ่าเด้ ที่บอกให้ นี่ของจริงเป็นแนวนี้ ต้องยอมรับมันเนาะ แม่นบ่ พระพุทธเจ้าบอกว่าระลึกถึงความตายทุกลมหายใจเข้าออก เฮาจั่งสิรู้สึกตัว ฮู้เมื่อคีงเพิ่นเอิ้น ภาษาไทยเรียกว่ารู้สึกตัว บ้านภาษาลาวเอิ้นฮู้เมื่อคีง